바클라바 사칭한테 사이다 날리는 버전. 안녕하세요. 저 실시간 켰어요. 당연하죠. 요새는 시간이 많아서 잘 소통할 수 있어요. 저도 실시간 키우는 거 좋아해요. 예쁘죠? 아, 그러고 보니 인사를 못 드렸네. 유민팬님, 액계영상 모음심님 죄송해요. 캔디님 안녕하세요. 이 액계는 제 최애랍니다. 색깔이 되게 청량하지 않나요? 그게 뭐가 일단 들어오기만 하는데? 악플은데 즐거운님 부모 사이도 아닌데 왜 반말이시죠? 님 알바예요? 그거 진짜 재미없네. 아니 애초에 재미없어 들었다고 악플에 남기실 거면 그냥 나가는 게 낫지 않아요? 애초에 재미없는 실시간에서 악플에 남겨봤자 아무 의미도 없거든요? 에휴, 사이다 날린 척하고 있네 뭐. 아니 제가 아무 사람한테나 악플 남긴 줄 알아요? 사칭이니까 그렇지. 캔디님 감사해요. 그리고 저 사칭 아니거든요? 제가 사칭이란 증거 있어요? 물론있지. 잠시만 기다려보세요. 여러분 진짜 감사해요. 여러분 저 어떡해요. 에이, 사칭 주제? 아니 말이 너무 심하신 거 아니에요? 기분 나쁘겠지만 맞는 말인 건 어쩌겠어요? 뭐가요? 그쪽이 4층이라는 거요? 아니요. 그쪽이 4층이라는 거요? 아니 제가 4층이란 말대님들이 뭔 상관이에요? 제가 언제님들 혼나본 적 있어요? 진짜 못 참겠어요. 그냥 차단이에요. 이제 실시간 끌게요.